금전채권의 제3채무자는 해당 채권이 몰수보전이 된 후 그 몰수보전의 대상이 된 채권에 대하여 강제집행에 의한 압류명령을 송달받은 경우 또는 강제집행에 의하여 압류된 금전채권에 대하여 몰수보전이 있는 경우에는 몰수보전명령에 관련된 금전채권의 전액을 채무이행지의 지방법원 또는 지원의 공탁소에 공탁함으로써 면책받을 수 있다. 위의 제3채무자가 공탁을 한 때에는 그 사유를 몰수보전명령을 발한 법원 및 압류명령을 발한 법원에 신고하여야 하는데 이때 공탁사유 신고서에 첨부되는 공탁서는 몰수보전이 된 후 압류명령을 송달받은 사유로 공탁한 경우와 압류된 금전채권에 대하여 몰수보전이 있는 사유로 공탁한 경우 모두 몰수보전명령을 발한 법원에 제출하여야 한다. 추징보전명령에 따라 추징보전이 집행된 금전채권의 채무자가 그 채권에게 상당한 금액을 공탁한 경우 채권자의 공탁금 출급 청구권에 대하여 추징보전이 집행된 것으로 본다. 피고인이 추징보전명령의 집행정지를 위하여 추징보전해방금을 공탁한 후에 추징재판이 확정된 때에는 공탁된 금액의 범위 안에서 추징재판의 집행이 있은 것으로 보므로 국가는 형사사건 판결정본과 확정증명서 등 추징재판이 확정되었음을 증명하는 서면을 첨부하여 지급 청구할 수 있다. 추징보전해방금이 공탁된 후 추징을 포함한 형사사건의 재판이 확정된 때에는 피고인은 공탁금 중 추징금액을 넘는 초과액에 대하여 별도의 추징보전명령의 취소를 받지 않더라도 일반적인 첨부서면 외에 공탁원 인소멸 증명서면으로서 그 형사사건의 판결정본과 확정증명서를 첨부하여 직접 회수할 수 있다. 가분을에 대하여 대여금 채무 1천만 원을 부담하고 있는데 병의 가압류 결정을 송달받고 위 채무 1천만 원 전액을 민사집행법 제291조 및 제248조 제1항에 의하여 가압류 집행 공탁을 하였다. 위 공탁이 성립한 후 갑은 민법 제489조에 근거하여 공탁금을 직접 회수할 수 있다. 가분을에 대하여 대여금 채무 1천만 원을 부담하고 있는데 병의 가압류 결정을 송달받고 위 채무 1천만 원 전액을 민사집행법 제291조 및 제248조 제1항에 의하여 가압류 집행 공탁을 하였다. 위 공탁이 성립한 후 의뢰 공탁금 출급 청구권에 대하여 용인시의 체납 처분에 의한 압류 통지가 공탁소에 송달되어 용인시가 추심 청구를 하는 경우 공탁과는 이에 응해야 한다. 가분을에 대하여 대여금 채무 1천만 원을 부담하고 있는데 병의 가압류 결정을 송달받고 위 채무 1천만 원 전액을 민사집행법 제291조 및 제248조 제1항에 의하여 가압류 집행 공탁을 하였다. 위 공탁이 성립한 후 공탁금 출급 청구권에 대하여 병의 가압류로부터 본압류로 이전하는 채권압류 추심명령이 송달되어 병이 추심 청구를 하는 경우 공탁과는 이에 응해야 한다. 가분을에 대하여 대여금 채무 1천만 원을 부담하고 있는데 병의 가압류 결정을 송달받고 위 채무 1천만 원 전액을 민사집행법 제291조 및 제248조 제1항에 의하여 가압류 집행 공탁을 하였다. 위 공탁이 성립한 후 공탁금 출급 청구권에 대하여 정의 채권압류 추심명령이 송달되어 정의 추심 청구를 하는 경우 공탁과는 이에 응해야 한다. 가분을에 대하여 대여금 채무 1천만 원을 부담하고 있는데 병의 가압류 결정을 송달받고 위 채무 1천만 원 전액을 민사집행법 제291조 및 제248조 제1항에 의하여 가압류 집행 공탁을 하였다. 위 공탁이 성립한 후 을은 공탁통지서를 첨부하여 공탁금 전액을 출급할 수 있다. 피공탁자 갑의 위임을 받은 친구 을이 공탁금 500만 원을 출급 청구하는 경우 민법 제487조 변제공탁 절차에서 공탁물 출급 회수 청구 시 인감증명서 제출이 면제된다. 공탁서상 공탁금액이 990만 원이지만 출급 청구하는 금액이 이자를 포함하여 1,050만 원인 경우 민법 제487조 변제공탁 절차에서 공탁물 출급 회수 청구 시 인감증명서 제출이 면제된다.
공탁서상 피공탁자가 갑과 을, 공탁서상 전체 공탁금액이 1,500만 원이고 의 자신의 지분에 해당하는 750만 원을 출급 청구하는 경우 민법 제487조 변제 공탁 절차에서 공탁물 출급 회수 청구 시 인감증명서 제출이 면제된다. 공탁서상 피공탁자 갑, 공탁금액이 2천만 원이지만 갑이 임의로 500만 원만 출급 청구하는 경우 민법 제487조 변제 공탁 절차에서 공탁물 출급 회수 청구 시 인감증명서 제출이 면제된다. 공탁서상 공탁금액이 2천만 원이고 출급 청구하는 유가증권의 총 액면 금액이 2천만 원인 경우 민법 제487조 변제 공탁 절차에서 공탁물 출급 회수 청구 시 인감증명서 제출이 면제된다. 지방법원장이나 지원장이 지정한 대리공탁관은 원공탁관의 대리인이 아니라 대직기간 동안 자기 명의로 공탁사무를 처리하는 독립한 공탁관이며 그가 처리한 공탁사무에 대하여 원공탁관이 책임을 지는 것이 아니라 스스로 책임을 진다. 공탁관의 심사권과 관련하여 심사의 방법은 법정 서면인 공탁서 또는 지급청구서 등과 그 첨부 서면만에 의한 형식적인 방법으로 제한하되 심사의 범위에 대해서는 절차법정 요건은 물론 실체법정 요건도 함께 신청서 및 첨부 서면의 범위 내에서 심사해야 한다. 공탁물 보관자는 오랫동안 보관된 공탁물품이 그 본래의 기능을 다하지 못하게 되는 등의 특별한 사정이 있으면 공탁물을 수령할 자에게 30일 이상의 기간을 정하여 수령을 최고한 후 이에 응하지 아니하는 경우 법원의 허가를 얻어 공탁물품을 유치권 등에 의한 경매 절차에 따라 매각할 수 있고 그 매각대금 전액을 물품공탁법원에 공탁하여야 하며 매각허가 신청 비용, 매각 비용 및 공탁물 보관 비용에 대해서는 공탁 이후 별도로 출급 청구해야 한다. 무기명식 사채권 소지인이 사채권자 집회에서 의결권을 행사하기 위하여 그 채권을 공탁하는 경우에는 시군법원 공탁소를 제외한 모든 공탁소에서 공탁이 가능하며 공탁관에게 공탁을 하지 아니하는 경우에는 대법원장에게 공탁기관의 지정을 구하여 그 지정된 은행 또는 신탁회사에 공탁할 수도 있다. 변제 공탁은 채무의 내용에 따른 것이어야 하므로 토지가 날 없는 공탁소에 한 변제 공탁은 설사 수리되었더라도 원칙적으로 무효이고 공탁자는 착오에 의한 공탁으로 회수할 수 있지만 피공탁자가 공탁을 수락하거나 공탁물의 출급을 받은 때에는 그 음결이 치유되어 그 공탁은 처음부터 유효한 공탁이 된다. 변제 공탁의 목적인 채무는 현존하는 확정 채무임을 요하므로 채권자와 채무자 사이에 손해배상 채무액에 대해 다툼이 있어 소송이 진행되는 경우 그 판결이 확정되기 전에 채무자가 가집행선고부 판결의 주문에 표시된 금액에 대하여는 채권자의 수령 거절 등의 변제 공탁 사유가 있더라도 변제 공탁을 할 수 없다. 매수인 갑이 매도인 을을 대리하여 매매잔대금 수령 권한을 가지고 있는 병에게 잔대금 수령을 최고하고 병을 피공탁자로 지정하여 한 잔대금 변제 공탁은 을에 대한 잔대금 지급에 효력이 있고 또 갑이 반대급부로서 소유권 이전 등기 절차에 필요한 서류 등의 교부를 요구하였다고 하여도 반대급부의 이행을 요구받은 상대방은 을이다. 채권자가 사망하고 과실 없이 상속인을 알 수 없는 경우 채무자는 채권자 불합치 변제 공탁을 할 수 있는데 위 공탁 이후 공탁관이 제적 등본 등의 첨부 서류만으로는 출급 청구인이 진정한 상속인인지 심사할 수 없다는 이유로 공탁물 출급 청구를 불수리한 경우 정당한 공탁물 수령권자는 공탁자를 상대방으로 하여 공탁물 출급 청구권의 확인을 구하는 소송을 제기할 이익이 있다. 임대차 관계가 종료되는 경우에 그 임대차 보증금 중에서 목적물을 반환받을 때까지 생긴 연체차임 등 임대차 관계에서 당연히 발생하는 모든 채무를 공제한 나머지 금액에 대한 변제 공탁은 유효하다.
건물 인도와 동시 이행관계에 있는 임차 보증금의 변제 공탁을 하면서 건물을 인도하였다는 확인서를 첨부할 것을 반대급부 조건으로 붙인 경우 그 변제 공탁은 인도의 선이행을 조건으로 한 것이라고 볼 수밖에 없으므로 변제의 효력이 없다. 채권자 불합치 변제 공탁 사유와 집행 공탁 사유가 함께 발생한 경우 이른바 혼합 공탁을 할 수 있고, 이러한 공탁은 변제 공탁에 관련된 채권 양수인에 대하여는 변제 공탁으로서의 효력이 있고, 집행 공탁에 관련된 압류 채권자 등에 대하여는 집행 공탁으로서의 효력이 있다. 채권가 압류 이후 채권 양도가 있어 제3채무자가 양도인 또는 양수인을 피공탁자로 하는 채권자 불합치 변제 공탁과 채권가 압류가 있음을 이유로 한 집행 공탁을 합한 혼합 공탁을 하는 경우 위 채무가 지참채무라면 피공탁자들 중 1인의 주소지 공탁소가 관할 공탁소가 된다. 혼합 공탁에 있어서 피공탁자는 공탁물의 출급을 청구함에 있어서 다른 피공탁자에 대한 관계에서만 공탁물 출급 청구권이 있음을 증명하는 서면을 갖추는 것으로는 부족하고, 집행채권자에 대한 관계에서도 공탁물 출급 청구권이 있음을 증명하는 서면을 구비 제출하여야 한다. 혼합 공탁의 요건을 갖추지 못하여 유효한 공탁으로 볼 수 없는 경우에는 공탁자는 착오로 인한 공탁금 회수 청구를 할 수 있다. 채무자가 채권양도 및 압류 경합을 공탁 사유로 공탁을 하면서 피공탁자 내지 채권자 불합치의 취지를 기재하지 않고 공탁 근거 조문으로 집행 공탁에 관한 근거 조항만 기재한 경우 위 공탁은 새로운 채권자에 대한 변제 공탁으로서의 효력이 없다고 볼 수 없다. 대공탁의 경우에는 유가증권 공탁이 상환금에 의한 금전공탁으로 변경되는 경우에 하나지만 담보물 변경의 경우에는 유가증권 공탁이 금전공탁으로 변경되는 경우 외에 금전공탁이 유가증권 공탁으로, 유가증권 공탁이 다른 유가증권 공탁으로 변경되는 경우도 포함된다. 담보 공탁에 대하여 대공탁을 청구하는 경우에 본래의 유가증권 공탁과의 사이에 공탁의 동일성이 유지되므로 담보를 명한 관청의 승인을 요하지 않는다. 대공탁 청구인이 공탁관으로부터 교부받은 대공탁 청구서 및 유가증권 출급일에서 등을 공탁물 보관자에게 제출한 경우 공탁물 보관자는 그 대공탁 청구서 말미에 영수인을 찍어 청구인에게 반환하고 공탁 유가증권을 출급하여 그 유가증권 채무자로부터 상환금을 추심하여 공탁관의 계좌에 대공탁금으로 입금하여야 한다. 같은 사람이 동시에 같은 공탁법원에 여러 건의 부속 공탁을 청구하는 경우에 첨부 서면의 내용이 같을 때에는 그중 한 건의 부속 공탁 청구서에 한 통만을 첨부하면 되고, 다른 부속 공탁 청구서에는 그 뜻을 적어야 한다. 법원이 담보물 변경을 허가할 때에는 담보권리자의 이익을 해하여서는 안 되므로 신구 담보물의 액면가액은 동일하거나 그 이상이어야 하며, 신담보물을 어떠한 종류와 수량의 유가증권으로 할 것인가는 법원의 재량에 의하여 정하여진다. 상대적 불합치 변제 공탁에 있어서 피공탁자 중 일방의 공탁금 출급 청구권에 대하여 압류의 경합이 있는 경우에는 해당 피공탁자에게 공탁금 출급 청구권이 있음을 증명하는 서면이 제출되기 전이라도 공탁관은 먼저 송달된 압류 명령을 발령한 법원에 사유신고를 하여야 하고, 사유신고를 받은 집행법원은 공탁금 출급 청구권의 귀속에 관한 증명서면이 제출될 때까지 배당 절차를 정지한다. 공탁된 토지수용 보상금의 출급 청구권에 대하여 물상대위에 의한 수개의 채권압류 추심명령이 공탁관에게 송달된 경우 공탁관은 그 추심 채권자들 사이에 우열에 대한 판단이 곤란하다고 보아 사유신고를 할 수 있다.
금전 채권에 대한 가압류를 원인으로 제3채무자가 민사집행법 제291조 및 제248조 제1항에 의하여 공탁한 후에 피공탁자의 공탁금 출급 청구권에 대한 압류가 이루어져 압류의 경합이 성립하거나 공탁 사유인 가압류를 본압류로 이전하는 압류 명령이 국가에게 송달되면 공탁관은 사유신고를 하여야 한다. 공탁금 출급 청구권에 대하여 압류 또는 가압류가 되었으나 압류의 경합이 성립하지 않는 경우 공탁관은 민사집행법 제248조 제1항에 의한 공탁 및 공탁 사유 신고를 하지 않는다. 제1채권자의 공탁금 회수 청구권의 일부에 대한 선행가 압류가 있고 제2, 제3채권자의 동일한 공탁금 회수 청구권의 전부에 대한 후행가 압류 및 전부 명령이 있을 경우 집행채권 총액이 피압유채권 총액을 초과하여 압류가 경합된 상태이므로 공탁관은 집행법원에 사유신고하여 집행법원의 배당 절차에 의하여 공탁금을 지급하여야 한다. 해방 공탁으로 인한 가압류 집행 취소가 이루어져도 가압류 명령 그 자체의 효력은 소멸되지 않고 공탁자인 가압류 채무자의 공탁금 회수 청구권에 대하여 미치게 된다. 가압류채권자의 채권자가 가압류채권자의 가압류채무자에 대한 본안 판결 확정 후 제3채무자인 국가에 대하여 회수 청구할 공탁금 채권을 피압유채권으로 채권 가압류를 받았다 하더라도 공탁자가 해방공탁의 원인이 된 그 가압류의 효력이 소멸되었음을 증명하는 서면을 첨부하여 공탁금 회수 청구를 하는 경우 공탁관은 그 회수 청구를 인가하여야 한다. 공탁자인 가압류 채무자의 다른 채권자가 해방 공탁금 회수 청구권에 대하여 압류 및 추심명령을 받은 경우에는 가압류 채권자의 가압류와 위 다른 채권자의 압류가 경합하게 되므로 공탁관은 지체 없이 집행법원에 그 사유를 신고하여야 한다. 가압류 채권자가 가집행선고부 판결을 받아 해방 공탁금의 회수 청구권을 압류 및 전부받은 경우에도 전부 채권자가 해방 공탁금을 회수하기 전에 가압류 채무자가 항소심에서 전부 승소 판결을 받아 사정 변경에 의한 가압류 결정 취소 결정을 받았다면 을은 전부된 회수 청구권을 다시 양도받을 필요 없이 곧바로 해방 공탁금을 회수할 수 있다. 해방 공탁금에 대하여 가압유채권자의 채권자들이 가압유채권자의 채무자에 대한 본안재판 판결 확정 후 제3채무자인 국가에 대하여 출급 청구할 공탁금 채권에 대하여 압류 및 전부 명령을 순차적으로 받은 경우 각 압류 및 전부 명령은 그 대상 채권이 존재하지 않아 무효이므로 공탁관은 압류 경합을 이유로 사유신고하거나 형식상 전부 명령이 확정된 채권자에게 공탁금을 지급할 수는 없다. 가분을에 대하여 대여금 채무 100만 원을 부담하고 있는데 자동차 세미납을 이유로 한 용인 씨의 체납 처분에 의한 압류 통지와 병의 채권 압류 및 추심명령을 순차적으로 각송달받고 대여금 채무 100만 원을 민사집행법 제248조 제1항에 의하여 집행 공탁하려고 한다. 갑은 공탁서의 공탁원인 사실란에 민사집행법에 따른 압류 사실 및 체납 처분에 의한 압류 사실을 모두 기재하여야 한다. 가분을에 대하여 대여금 채무 100만 원을 부담하고 있는데 자동차 세미납을 이유로 한 용인 씨의 체납 처분에 의한 압류 통지와 병의 채권 압류 및 추심명령을 순차적으로 각송달받고 대여금 채무 100만 원을 민사집행법 제248조 제1항에 의하여 집행 공탁하려고 한다. 갑은 위 공탁이 성립된 후 병의 압류 명령을 발령한 집행법원에 사유신고를 하여야 한다. 가분을에 대하여 대여금 채무 100만 원을 부담하고 있는데 자동차 세미납을 이유로 한 용인 씨의 체납 처분에 의한 압류 통지와 병의 채권 압류 및 추심명령을 순차적으로 각송달받고 대여금 채무 100만 원을 민사집행법 제248조 제1항에 의하여 집행 공탁하려고 한다. 용인 씨는 공탁금 중 10만 원에 대하여 공탁관에게 공탁금의 출급을 청구할 수 있다.
가분을에 대하여 대여금 채무 100만 원을 부담하고 있는데 자동차 세미납을 이유로 한 용인 씨의 체납 처분에 의한 압류 통지와 병의 채권 압류 및 추심 명령을 순차적으로 각송달받고 대여금 채무 100만 원을 민사집행법 제248조 제1항에 의하여 집행 공탁하려고 한다. 병은 공탁금 중 30만 원에 대하여 집행법원의 지급 위탁에 의하지 아니하고 공탁관에게 공탁금의 출급을 청구할 수 있다. 가분을에 대하여 대여금 채무 100만 원을 부담하고 있는데 자동차 세미납을 이유로 한 용인 씨의 체납 처분에 의한 압류 통지와 병의 채권 압류 및 추심 명령을 순차적으로 각송달받고 대여금 채무 100만 원을 민사집행법 제248조 제1항에 의하여 집행 공탁하려고 한다. 을은 공탁금 중 60만 원에 대하여 집행법원의 지급 위탁에 의하지 아니하고 공탁관에게 공탁금의 출급을 청구할 수 있다. 회수 청구하는 공탁금액이 6천만 원인 경우 공탁금 회수 청구 시 공탁서 제출이 면제된다. 총 액면 금액이 4천만 원인 유가증권을 회수하는 경우 공탁금 회수 청구 시 공탁서 제출이 면제된다. 비법 인사 단위 회수 청구하는 공탁금액이 4천만 원인 경우 공탁금 회수 청구 시 공탁서 제출이 면제된다. 용인시가 회수 청구하는 공탁금액이 4천만 원인 경우 공탁금 회수 청구 시 공탁서 제출이 면제된다. 공탁금 회수 청구권에 대하여 채권 압류 및 추심 명령을 얻은 채권자가 회수 청구하는 공탁금액이 4천만 원인 경우 공탁금 회수 청구 시 공탁서 제출이 면제된다. 소유권 이전 등기 청구권을 피보전 권리로 하는 처분 금지 가처분 등기가 격려되어 있는 수용 대상 토지에 대한 소유권의 귀속에 관하여 다툼이 있는 경우에는 피공탁자의 상대적 불합치를 이유로 공탁할 수 있다. 수용보상금 공탁에 있어서 분할 전과 후에 토지대장의 소유명의인이 다른 경우 상대적 불합치 공탁을 할 수 있다. 등기사항 증명서상 공유지분의 합계가 이를 초과하거나 미달되어 피수용자들의 정당한 공유지분을 알 수 없는 경우 피보상자 불합치를 사유로 공탁할 수 있다. 수용 대상 토지가 일반 채권자에 의하여 압류 또는 가압류가 되어 있는 경우에는 상대적 불합치 공탁 사유에 해당하지 않는다. 미등기인 수용 대상 토지가 토지대장의 주소는 기재됨이 없이 소유자의 성명만 기재되어 있는 경우에는 절대적 불합치 공탁을 할 수 있다. 실체법상 채권자라고 하더라도 공탁서에 피공탁자로 기재되어 있지 않다면 공탁물 출급 청구권을 행사할 수 없다. 수령 거절을 이유로 사업 시행자가 수용 보상금을 공탁하면서 수용 대상 토지의 공유자 전원을 피공탁자로 한 경우 공유자 각자는 자기의 등기 기록상 지분에 해당하는 공탁금을 출급 청구할 수 있다. 채무자인 공탁자가 변제 공탁을 하면서 공탁서에 불가분 채권자 2인을 피공탁자로 기재한 경우 피공탁자 중 1인이 공탁자의 출급 동의서를 첨부한 경우에는 단독으로 공탁금 출급 청구를 할 수 있다. 토지 수용 보상금이 상대적 불합치 공탁된 경우 공탁자를 상대로 한 공탁물 출급 청구권 확인의 확정 판결은 출급 청구권 증명 서면이 될 수 없다.
토지 수용 보상금이 상대적 불합치 공탁된 경우 피공탁자 전원이 공동으로 출급 청구하는 경우에는 별도의 출급 청구권 증명서면을 제출할 필요가 없다. 경매 부동산을 매수한 제3취득자가 그 부동산으로 담보하는 채권 최고액과 경매 비용을 변제 공탁한 경우 무효이다. 채무자가 채무액의 일부만을 변제 공탁하였으나 그 후 부족분을 추가로 공탁한 경우 무효이다. 임대인이 임대차 관계가 종료된 후 그 임대차 보증금 중에서 목적물을 반환받을 때까지 생긴 연체차인 등 임대차 관계에서 발생하는 모든 채무를 공제한 나머지 금액만을 변제 공탁한 경우 무효이다. 채권자에 대한 변제자의 공탁금액이 채무의 총액에 비하여 아주 근소하게 부족한 경우 무효이다. 사업 시행자가 토지 수용 보상금을 공탁하면서 수용 대상 토지에 대한 상속 등기를 대위 신청할 때 소요된 등록세의 그 밖의 비용을 공제한 나머지 금액만을 공탁한 경우 무효이다. 변제 공탁은 채무 이행지에 공탁소에 하여야 한다. 공탁소에 관하여 법률에 특별한 규정이 없으면 법원은 변제자의 청구에 의하여 공탁소를 지정하고 공탁물 보관자를 선임하여야 한다. 공탁 당사자가 관할 공탁소와 멀리 떨어져 있는 경우 공탁 당사자는 관할 공탁소 이외의 공탁소에서 금전 변제 공탁 신청을 할 수 있다. 국내에 주소나 거소가 없는 외국인이나 대외국민을 위한 변제 공탁은 지참 채무의 경우라도 다른 법령의 규정이나 당사자의 특약이 없는 한 변제자의 주소지나 거소지에 관할 공탁소에 공탁할 수 있다. 여신전문금융업법상의 보증공탁은 선불카드를 발행한 신용카드업자의 본점 또는 주된 사무소 소재지의 공탁소에 공탁하여야 한다. 해당 시군법원에 계속 중이거나 시군법원에서 처리한 소액사건 심판법에 적용을 받는 민사사건과 화해독촉 조정사건에 대한 채무의 이행으로서 하는 변제 공탁은 시군법원의 공탁관에게 할 수 있다. 갑은 을에 대한 대여금 채무 100만 원을 부담하고 있는데 착오로 1천만 원을 공탁한 경우 공탁 금액을 정정할 수는 없고 착오를 증명하는 서면을 첨부하여 공탁물을 회수한 후 다시 공탁을 하여야 한다. 용인시가 토지 수용 보상금을 절대적 불합치 공탁한 경우 토지 소유자는 공탁관을 상대로 공탁서 정정을 신청할 수 있고 공탁관이 이에 응하지 않으면 국가를 상대로 공탁물 출급 청구권 확인의 확정 판결을 첨부하여 공탁금 출급 청구를 할 수 있다. 공탁서의 공탁원인 사실란에 기재되어 있는 공탁 근거 법령 조항의 정정은 허용된다. 변제 공탁에 부당한 반대급부 조건을 붙임으로써 부적법한 공탁이 된 경우에 공탁자는 그 반대급부 조건을 철회하는 공탁서 정정 신청을 할 수 있다. 공탁자의 이름과 주민등록번호가 주민등록 초본과 일치하나 주소가 다른 경우 사실상 동일인으로서 주소의 표시를 차고 기재한 것이라면 공탁자는 주민등록 초본을 첨부하여 공탁자의 주소를 정정하는 공탁서 정정 신청을 할 수 있다. 수용 대상 토지에 대하여 경매 개시 결정이 기입 등기가 맞춰져 있더라도 토지 소유자를 피공탁자로 기재하여야 한다.
보상금지급 청구권에 대하여 민사집행법에 따른 압류가 있는 경우 공탁근거 법령은 공익사업을 위한 토지 등의 취득 및 보상에 관한 법률 제40조 제2항 제4호 및 민사집행법 제248조 제1항으로 기재한다. 수용 대상 토지의 저당권이 등기된 경우 공탁으로 인하여 소멸하는 질권, 전세권, 저당권란에 그 취지의 기재를 하여야 한다. 수용보상금의 공탁서에 소유권 이전 등기 서류의 교부를 반대급부로 기재하여서는 아니 된다. 수용보상금 공탁 신청을 시군법원 공탁관에게 하는 것은 인정되지 않는다. 상대적 불확지 변제 공탁의 공탁금 출급 청구권의 소멸시효는 공탁금 출급 청구권을 가진 자가 확정된 때로부터 기산한다. 경매 절차에서 배당받을 채권자의 불출석으로 인하여 민사집행법 제160조 제2항에 따라 공탁한 경우 공탁일로부터 소멸시효를 기산한다. 공탁원인이 소멸된 경우 공탁금 회수 청구권의 소멸시효는 공탁원인이 소멸한 때로부터 기산한다. 차고 공탁의 경우 공탁금 회수 청구권의 소멸시효는 공탁일로부터 기산한다. 공탁금 출급 청구권에 대한 소멸시효가 완성된 경우라도 공탁관은 국고 수입 납부 전이라면 공탁금 출급 청구가 있는 경우 이를 인가해야 한다. 특별한 사정이 없는 한 피공탁자가 아닌 제3자는 피공탁자를 상대로 하여 공탁물 출급 청구권의 확인을 구할 이익이 없다. 상대적 불확지 변제 공탁의 피공탁자 중 1인을 채무자로 하여 그의 공탁물 출급 청구권에 대하여 채권 압류 및 추심 명령을 받은 추심채권자는 공탁물을 출급하기 위하여 자기의 이름으로 다른 피공탁자를 상대로 공탁물 출급 청구권이 추심채권자의 채무자에게 있음을 확인한다는 확인의 소를 제기할 수 있다. 자연인이 사망하면 공탁 당사자 능력이 당연히 소멸하므로 등기기록상 소유자를 피공탁자로 하여 토지수용보상금을 공탁한 경우 피공탁자가 이미 사망하였다면 그 공탁을 상속인들에 대한 공탁으로서 유효하다고 볼 수 없다. 주택임대차보호법상 대항력을 갖춘 임차인의 임대차 보증금 반 한 채권이 가압류된 상태에서 임대주택이 양도되면 임대주택의 양수인이 해당 주택에 관한 등기사항 증명서를 첨부하여 집행공탁할 수 있다. 가압류 채권자의 가압류 채무자에 대한 집행권원으로는 제3자가 한 해당 공탁금에 대한 집행을 할 수 없다. 공탁자가 법인 아닌 사단인 경우 정관 기타 계약과 대표자나 관리인의 자격을 증명하는 서면을 공탁서에 첨부하여야 하는데 법인 아닌 사단이 판결에 기하여 공탁을 하는 경우 판결문상에 사단의 실체 및 대표자가 표시되어 있다면 그 판결문만을 첨부하여 공탁할 수 있다. 공탁자가 법인 아닌 사단인 종중인 경우 부동산 등기용 등록번호를 증명하는 서면인 종중등록증명서는 대표자의 자격을 증명하는 서면이 될 수 있다. 피공탁자의 주소를 소명하는 서면으로서 주민등록표 등초본 등 관공서에서 발급받은 서면은 발급일로부터 6개월 이내의 것이어야 한다.
재결서나 판결문에 피공탁자의 주소가 표시되어 있고 표시된 주소가 주민등록표 등초본상의 주소와 일치하는 경우 재결서나 판결문은 직접 주소를 소명하는 서면으로 볼 수 있다. 피공탁자의 주소가 불명인 경우에는 그 사유를 소명하는 서면으로서 피공탁자의 최종 주소를 소명하는 서면과 그 주소지에 피공탁자가 거주하지 않는다는 것을 소명하는 자료 등을 첨부하여야 하는데, 변제공탁의 직접 원인이 되는 계약서는 피공탁자의 최종 주소를 소명하는 서면이 될 수 있다.